10% 나오면 20%. 그러면 조금 좋아지는 좋아. 거예요? 솔직하게? 오케이. 이번에는 요거 말고 다른 걸로 눌러가지고. 근데 이거 한 번에 고쳐주는 건 말이 안 돼. 찝히는 거는 한 번에 진짜 고치진 않고 방향성만 한번 보는 거예요. 그냥 가만히 있는 건가? 네. 이거 가만히 아파요. 다시 일어나서 다시 올렸다 내렸다. 저거 잡고 다시. 진짜? 좀 괜찮아졌죠? 진짜? 근데 또 계속하면 소리 나긴 하는데. 진짜? 아니야, 거의. 그 갈고는 일시적이란 말이에요. 근데 너무 신기하다. 가만히 서 있을 때는, 진짜 잘 걸려. 밴드가 있으면은 그런 걸 해주면 좋은데, 우리 이런 운동 많이 하잖아요. 여기서 이게 피는 것만 많이 하지. 근데 이거를 살짝 뒤로 앉았다가 그대로 들 거예요. 일자를 만든다는 생각으로. 근데 제가 밴드를 여기에 걸어서 허벅지가 앞으로 가는 걸 막아줄 거거든요. 그 상태에서 골반만 움직이면 다른 건 살짝 해보실까요? 이제 무릎. 에이, 끼고 앉으라고 하지. 무섭지 않은 척합니다. 체육입니다. 일단 당기기 전에 어떤 식으로 하냐면 엉덩이를 뒤로 빼주세요. 뒤로 빼주시는데 얘를 그대로 더 뒤로 엉덩이만 이렇게 간다는 거예요. 굿. 자, 다시 한 번 더. 이게 이렇게 돌아가요. 얘가 돌아가지 않는 선에서 올 수 있는 만큼 여기서부터 이제 무너지죠. 여기서 왔다 갔다. 여기서 일자로 일어나는데 상체를 들면서 얘만 밀어줘요. 마시면서 뛰고 왔다가 그렇죠. 얘를 줘. 어머, 이렇게 엉덩이 틀지 말고. 내 엉뚱하니. 얘를 접는데 엉덩이를 틀지 않고 그대로 얘만 그런 느낌으로 가는 거죠. 덮이잖아요. 덮여야 될 구간에서 이게 힘드니까 이렇게 돌아요. 얘를 이렇게 돌아요. 스트레스 할 때도 거의 이렇게 빠져가지고. 일자로 최대한 힘대로 올라갔다가 그대로. 무게 자체가 왼쪽에 많이 실려 있는 느낌이거든요. 오른쪽 무릎에도 실어주세요. 이렇게? 그 상태에서 좋지. 이렇게 해볼게요. 무릎에 힘이 안 들어가는 줄 알았어. 무게 중심을 두고 좀만 더. 그래도 그러나? 지금 약간 돌렸죠 일부러. 여기서 그대로 돌려. 엄청 어렵다. 누나는 이 운동만 아까 했던 거. 저 위에서 무관절 상태 늘려주고 옆구리 올렸다가 중등근 운동. 이걸 해주고 그다음에 요거 얘를 오른쪽으로 접고 고관절만 좀 쓰기만 해도 훨씬 찝히는 게 덜해질 텐데. 이것도 혼자 하면은 또 보통 이렇게 하고 있는 거 아니야? 셀프로 알 수 있는 방법 뭘까? 거울 보고 하는 거? 뭘 보고 하는 셀프로 하는 거? 20번 하려고 하면 힘드니까 자기 패턴이 나온단 말이에요. 그러니까 익숙해지면 이제 저절로 스트레스도 여기 다 잡아요. 누나는 다행인 거야. 똑같아서 다른 거라고 생각했는데 근데 이것은 확 좋아지기가 힘든 거니까. 근데 진짜 많이 좋아. 지금 괜찮아졌어? 진짜. 표정 찍어주세요. 표정. 생각보다 진짜 많이 좋아. 이건 진짜 진심. 진짜. 근데 알지. 그거 다시 하면 똑같아. 이게 제일 불편했잖아. 근데 이거 할 때가 제일 불편했거든, 나. 사실 걸을 때는 아무런 지장이 없어. 운동할 때. 이거 한번 해보세요. 앞으로 차볼까요? 네. 이제 천천히 갈 때는 네. 괜찮다고. 네. 소리 나. 소리 나요? 소리 나지. 자. 잠깐만. 왼쪽으로 가지? 이거 오른쪽으로 줬다. 왼쪽이. 오른쪽만 했잖아 지금. 왼쪽에서 나. 왼쪽에서 나 이제. 왼쪽도 해야겠다 이거. 오른쪽 다. 근데 방금 누나 이거 한 번만 자세 잡아주세요. 이렇게 하신 다음에 엉덩이 살짝만 들고요. 얘를 조금만 들고 살짝만 누를 거거든요. 그 상태에서 한번 아까 했던 거 한번 다시 해볼게요. 어이구 왼쪽인데 완전? 왼쪽으로 돌아왔어. 좀 크게 나는데 목 뚫리는 소리가 나는데? 넌 이리로 들어왔어. 이것도 똑같이 해주는 거. 심지어 너 오른쪽도 안 나가는 심지어. 물론 이거 빠르게 할 때 골반이 약간 돌아가기는 하지만 최대한 정면을 잡고 한다고 생각을 해주시면 또 좋아지실 거예요. 그러니까 결국 이 동작도 계속 해야 그 소리가 안 나는 거니까 아까 운동을 해주고 이거를 맞춰서 이렇게? 네. 소리 안 나지. 그러면서 이제 속도를 빠르게 해야 돼. 그렇지.
운동 많이 하시네 오랜만에. 그렇게 왔어. 너무 저질 같잖아. 아니에요 뭐. 자, 그럼 오늘 레슨